హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ మాట ముచ్చట. జీ తెలుగు సీరియల్ నటి పన్నంటి ఆడబిడ్డకు జన్మనిచ్చింది. ఆమె ఎవరో కాదండి, అత్తారింట్లో అక్కా చెల్లెలు ఫేమ్ నటి చైత్ర రాయ్. కన్నడ తెలుగు సీరియల్స్ లో నటించి ఎంతో మంచి పేరు తెచ్చుకున్న చైత్ర రాయ్ ఇప్పుడు పన్నంటి ఆడబిడ్డకు జన్మనిచ్చారు. ఈ విషయాన్ని ఆమె సోషల్ మీడియా వేదికగా తన అభిమానులకు తెలిపారు. ఈ మేరకు ఆమె చేసిన పోస్ట్ ఇప్పుడు వైరల్ అవుతుంది. ఇట్స్ బేబీ గర్ల్ అంటూ దిగిన ఫోటోను ఆమె షేర్ చేశారు. బేబీ బంప్ తో దిగిన ఈ ఫోటోషూట్ ఇది వరకే నెట్టింట్లో వైరల్ అయింది. తాజాగా ఆడబిడ్డకు జన్మనిచ్చాను అని చైత్ర రాయ్ చెప్పుకొచ్చారు. ఓ విలువైన ఆడబిడ్డను ఆ దేవుడు మాకు ప్రసాదించాడు. ఈ మధ్యాహ్నం మాకు పాప పుట్టింది. ఇప్పుడు అనుభవిస్తున్న ఈ ఫీలింగ్ ఇది వరకు ఎన్నడూ కూడా కలగలేదు. మా ఈ ఆనందంలో పాలు పంచుకుంటున్న అందరికీ థ్యాంక్స్ అని నటి చైత్ర రాయ్ బాగా ఎమోషనల్ అయ్యారు. ఒకరికి ఒకరు మనసున మనసై దట్ ఈస్ మహాలక్ష్మి, అత్తారింట్లో అక్క చెల్లెళ్ళు ఇలా వరుసగా సీరియల్స్ లో నటిస్తూ బాగా పాపులారిటీ సంపాదించుకుంది చైత్ర రాయ్. మా వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్ అలాగే కమెంట్ చేయండి. మరియు మాట ముచ్చట ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కన కనిపించే ఎర్రటి గంట బెల్ని కొట్టడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.